ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. މިއަދަކީ މުޅި ދިވެހި ޖައްވު ޢިލްމީ ނޫރުން އުޖާލާ ކުރެވިގެން ދިޔަ ދުވަސް. މީގެ 98 އަހަރު ކުރިން 19 އޭޕްރީލް 1927 ވަނަ އަހަރު ދިވެހިރާއްޖޭގެ އުދަރެހުގަ ވިދާލި ޢިލްމީ އަލިގަދަ ތަރީގެ ގޮތުގަ މަޖީދީ ނޫރު ދިއްލާލި ދުވަސް. އާދެ، މަދްރަސަތު ޞަލާޙިއްޔާގެ ނަމުން ނަންދެވި، އާދެ، 6 ޖޫން 1928ގަ މަދްރަސަތު ސަނިއްޔާގެ ނަމުން ނަންދެވި، ދެޖިންސުގެ ދަރިވަރުންނަށް ޢިލްމު ލިބިގަތުމުގެ މަގު ދިޔައީ މި ޢިލްމީ ނޫރުން ފަހިވެގެން. ދުނިޔެއަކީ އަބަދުވެސް ބަދަލުވަމުން އަންނަ ތަނެއް ކަމުގަ ވާތީ، މަދްރަސަތު ސަނިއްޔާގެ ނަން 1941 ވަނަ އަހަރު މަދްރަސަތު މަޖީދިއްޔާގެ ނަމަށް ބަދަލު ކުރެވުނު. އެއަށްފަހު، އަންހެން ދަރިވަރުންނަށް ހާއްސަ މަދްރަސާއެއްގެ ގޮތުގަ މަދްރަސަތު ސަނިއްޔާ ބަދަލު ކުރެވި، ފިރިހެން ދަރިވަރުންނަށް މަދްރަސަތު މަޖީދިއްޔާ ހާއްސަ ކުރެވިގެން ދިޔަ. މިހާ ހިސާބުން މަޖީދިއްޔާ ސްކޫލް އުފަންވި. 27 މޭ 1969ގަ މަދްރަސަތު މަޖީދިއްޔާގެ ނަން މަޖީދިއްޔާ ސްކޫލަށް ބަދަލު ކުރެވި، ހަމަ މިއާއެކު ސްކޫލްގެ މޮޓޯ ކަމުގަވާ ހިތްވަރާއެކު މަސައްކަތްކުރާ ކުދިންނަށް ދަތި އުނދަގޫކަމެއް ނެތޭ. މި މޮޓޯގެ ދަށުން ތަފާތު ޢިލްމީ ފަންނުތައް ސްކޫލްގެ ތެރޭގަ ކުރިއަށް ގެންދެވުނު. މާޒީއަކީ އަބަދުވެސް އިޔާދަވަމުން އަންނަ އެއްޗެއް ކަމުގަ ވާތީ، މީލާދީ ސަނަތުން 2010 ވަނަ އަހަރު އަނެއްކާވެސް ދެ ޖިންސަށް ޢިލްމު ފޯރުކޮށްދޭ މަދްރަސާއަކަށް މަޖީދިއްޔާ ސްކޫލް ބަދަލުވެގެން ދިޔަ ދިއުމަކީ ވަރަށްވެސް ފަޚުރުވެރި ދިއުމެއް. އާދެ، ޢިލްމީ މި ދަންމަރުގެ އަލިކަމަށް ފަނޑުކަމެއް އައުމެއް ނެތި، އެއްދުވަހުން އަނެއްދުވަހުން މި ދަނީ އޭގެ އެންމެ އުހަށް. މަޖީދީ ހިޔާވައްސަކީ ދިވެހި ތާރީޚުގަ ރަން އަކުރުން ފަވާލެވޭ ތާރީޚީ ބިނާތައް ކަމުގަވާ ދާރުލް ޢުލޫމް އަދި ކުރިބޯށި އިމާރާތް ފަދަ އިމާރާތްތައް އެތަނެއްގަ ބިނާކުރެވިފަ ހުންނަ ތަން. މީ މި މަދްރަސާއަށް ނިސްބަތްވާ ކޮންމެ ކުއްޖެއް ވެސް ފަޚުރުވެރިވާން ޖެހޭނެ ކަމެއް. އެންމެ ފުރަތަމަ ދިވެހިރާއްޖޭގެ ކެޑެޓް ކޯ ސްކައުޓް ހަރަކާތްތައް ވެސް ފެށީ ހަމަ މަޖީދިއްޔާ ސްކޫލްގެ މި ފަޚުރުވެރި ދަރިވަރުން. އިނގިރޭސި މީޑިއަމަށް ކިޔާދިނުމާ އޯލެވެލް އިމްތިހާން އެންމެ ފުރަތަމަ ހެދި ދަރިވަރުންނަކީ ހަމަ މަޖީދިއްޔާ ސްކޫލްގެ ދަރިވަރުން. ރާއްޖޭގެ އެންމެ ފުރަތަމަ ޖުމްހޫރިއްޔާގެ ރައީސުން ފެށިގެން ފާއިތުވި އަހަރުތަކުގަ ރާއްޖޭގެ ޖުމްހޫރީ ވެރިކަމުގެ ރިޔާސަތު ބެލެހެއްޓެވި ކޮންމެ ރައީސަކީ މަޖީދިއްޔާގެ ދަރިވަރަކަށް ވުމީ، އެކަމަކަށްޓަކާ މަޖީދިއްޔާ ސްކޫލްގެ ކޮންމެ ދަރިވަރަކު ވެސް ފަޚުރުވެރިވާން ޖެހޭނެ ކަމެއް. އާދެ، މަޖީދިއްޔާ ސްކޫލްގަ މިހާރު ހިނގަމުންދާ ހަރަކާތްތަކުގެ ތެރޭގަ ވަރަށް ބައިވަރު ހަރަކާތްތަކެއް ވެސް އެބަ ކުރިއަށްދޭ. އޭގެ ތެރޭގަ އިންޓަ ހައުސް ސްޕޯޓްސް ފެސްޓިވަލް، އިންޓަ ސްކޫލް އަދި އިންޓަ ކްލާސް މި ހުރިހާ މުބާރާތްތަކެއް ވެސް މަޖީދިއްޔާއިން ބައިވެރިވެ ރަން ވަނަތައް ހާސިލްކުރާ މުބާރާތްތަކެއް. އެގޮތުން މިއަހަރު މަޖީދިއްޔާ ސްކޫލުން ހޯދާފައިވާ އެންމެ މޮޅު އެއް ކާމިޔާބީއަކީ 11 އަހަރުން ދަށުގެ އުމުރުފުރާއިން އިންޓަ ސްކޫލް ނެޓްބޯލް މުބާރާތުން އެއްވަނަ ހޯދުން. މިއީ މަޖީދިއްޔާ ސްކޫލްގެ ފޮތްތަކުގަ ރަން އަކުރުން ފަވާލެވޭ ފަދަ މޮޅު ކާމިޔާބީއެއް. މީގެ އިތުރުން، މަޖީދިއްޔާ ސްކޫލަކީ ރާއްޖޭގެ އެންމެ ދުވަސްވީ ސްކޫލް. 98 އަހަރު ފުރި، ރާއްޖޭގެ އެންމެ އުހަށް އަރާފައިވާ އެންމެ މޮޅަށް ކިޔަވާދޭ އެއް ސްކޫލަކީ މި މަޖީދިއްޔާގެ ދަރިވަރުން. މީގެ އިތުރުން މަޖީދިއްޔާ ސްކޫލަކީ މިހާތަނަށް ރާއްޖޭގެ އެންމެ ގިނަ ދަރިވަރުން ކިޔަވަމުންދާ ސްކޫލްތަކުގެ ތެރެއިން އެއް ސްކޫލް. އަދި މި ސްކޫލް އުފަންވެފަ ވަނީ 19 އޭޕްރީލް 1927 ވަނަ އަހަރު. އާދެ، ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ފެށިގެންދާނީ މަޖީދިއްޔާ ސްކޫލަށް 98 އަހަރު ފުރުމުގެ ހާއްސަ ޖަލްސާ. ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހުމާން، މިނިސްޓަރ އޮފް އެޑިއުކޭޝަން، ހަޔަރ އެޑިއުކޭޝަން އެންޑް ސްކިލްސް ޑިވެލޮޕްމަންޓް، ޑޮކްޓަރ އިސްމާއިލް ޝަފީޢު. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ألم تر أن الله أنزل من السماء ماء فأخرجنا به ثمرات مختلفا ألوانها ومن الجبال جدد بيض وحمر مختلف ألوانها وغرابيب سود. ومن الناس والدواب والأنعام مختلف ألوانه كذلك. إنما يخشى الله من عباده العلماء. إن الله عزيز غفور. إن الذين يتلون كتاب الله وأقاموا الصلاة وأنفقوا مما رزقناهم سرا وعلانية يرجون تجارة لن تبور. ليوفيهم أجورهم ويزيدهم من فضله. إنه غفور شكور. صدق الله العظيم. ޤައުމީ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔަށް ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ، ފެއްސާރަތާއި ހުދާ އެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. އިޤްރައުގެ މަތިވެރި އާޔަތްތަކުން ބަސް ވަޙީ ކުރެއްވި ﷲ ތަބާރަކަ ވަތަޢާލާއަށް ޙަމްދު ކުރަން. ޞަލަވާތާއި ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ، ޢިލްމުވެރިކަމާ ޙިކުމަތްތެރިކަމުގެ އެންމެ ރިވެތި ނަމޫނާ ދެއްކެވި މި އުއްމަތުގެ ސާހިބާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތުގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހުމާން، މިނިސްޓަރ އޮފް އެޑިއުކޭޝަން، ހަޔަރ އެޑިއުކޭޝަން އެންޑް ސްކިލްސް ޑިވެލޮޕްމަންޓް، ޑޮކްޓަރ އިސްމާޢީލް ޝަފީޢު، މިނިސްޓްރީގެ އިއްޒަތްތެރި ވެރިން، މަޖީދިއްޔާ ސްކޫލްގެ ޕްރިންސިޕަލް އަޙްމަދު މުޖާހިދު، ސްކޫލްގެ މެނޭޖްމަންޓް، މަޖީދިއްޔާ ސްކޫލްގެ މުސްކުޅި ދަރިވަރުންގެ ޖަމިއްޔާގެ ރައީސް އަޙްމަދު އައްފާލް، މަޖީދިއްޔާ ސްކޫލްގެ ކުރީގެ ޝަރަފްވެރި ދަރިވަރުން، ޕީޓީއޭގެ އެކްސްކޯގެ މެމްބަރުން، އެންމެހާ ޓީޗަރުންނާ ދަރިވަރުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ދުނިޔަވީ ދަތުރަށް އިންސާނާ ތައްޔާރުކުރެވެނީ ތައުލީމީ ނިޒާމްގެ ތެރެއިން. ހެޔޮ ވިސްނުމާއި ތަރުބަވީ އުޅުން ދަސްވަމުންދާ މިންވަރު ވަޒަންކުރަނީ މަދަރުސާތަކުން. ވުމާއެކު، މާދަމާ މި ގައުމީ ނަވުގެ ހުންގާނުގަ ހިފަން ތިބީ އަޅުގަނޑުމެން. އާދެ، މަދަރުސާގެ ޙަޔާތުން 99 އަހަރު ފުރުމަކީ ދިވެހި ވަޠަން ދެކެ ލޯބިވާ ކޮންމެ މީހަކު އުފާކުރާނެ ކަމެއްކަން ޔަގީން. އާދެ، މިއަދުގެ މި ޚާއްޞަ ރަސްމިއްޔާތަކީ މަޖީދިއްޔާ ސްކޫލަށް 99 އަހަރު ފުރުމުގެ މުނާސަބާ ފާހަގަކުރުމަށް ބޭއްވޭ ޚާއްޞަ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތު ހުށަހަޅައިދޭނީ އަޅުގަނޑު ފާތިމަތު އިޒްވާ އަޙްމަދު ޖަމީލް، 10 ބީ. އަދި އަޅުގަނޑު ޒީކް އާދަމް ނިޒާމް، 10 އީ. ކީރިތި ޤުރުއާންގެ ބަރަކާތުން ފެށިގެންދިޔަ މި ރަސްމިއްޔާތުގައި ކީރިތި މޫރިތި އާޔަތްތައް އިވިގެން އެދިޔައީ ގްރޭޑް 7 ޑީގެ ދަރިވަރު އަޒްކާ މުޙައްމަދު ރިޝްވާންގެ އަޑުން. އެއަށްފަހު އިވިގެން އެދިޔައީ ޤައުމީ ސަލާމް. އިސްވެ ޤައުމީ ސަލާމް ހުށަހަޅައިދިނީ ސްކޫލްގެ ކޮޔާ ގްރޫޕުން. އާދެ، ދެން ކުރިއަށް އޮތީ ދުވަހާ ގުޅޭ ޚާއްޞަ ދުޢާއެއް ކުރުން. އިސްވެ ދުޢާ ހުށަހަޅައިދޭނީ ލީޑިން ޓީޗަރ އިސްމާޢީލް ޢަލީ ސަރ. އައްސަލާމު ޢަލައިކުމް. ހުރިހާ ބޭފުޅުން ވެސް ދުޢާގަ ބައިވެރިވެވަޑައިގެން ދެއްވުން އެދެން. بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. އަޅަމެން ﷲ އަށް ޙަމްދާ ސަނާ ދަންނަވަން. އަދި އެކަލާނގެ ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުމުގެ އެދި ދުޢާ ދަންނަވަން. މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުންނާ އެކަލޭގެފާނަށް ތަބާވީހާ ބަޔަކު ޝާމިލުވާ ގޮތުގަ. ހައްދަވާ ބޮޑުކުރެއްވި އަޅަމެންގެ ވެރި ރަސްކަލާކޮ، އަޅަމެންގެ މި ސްކޫލަކީ އުގެނުމަށް ފަހި މާހައުލެއް ކަމުގަ ލައްވާނދޭވެ. އަދި އުގަންނައިދިނުމަށް އަޅަމެން ކުރާ މަސައްކަތުގަ ބަރަކާތް ލައްވާ ކާމިޔާބު ދެއްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި އަޅަމެންގެ ވެރި ރަސްކަލާކޮ، އިސްލާމް ދީނުގެ ސާފު ސީދާ ތެދުމަގުގަ އަޅަމެންގެ ފައިތިލަތައް ސާބިތު ކުރައްވާނދޭވެ. އަދި އަޅަމެންނަކީ އިބަރަސްކަލާނގެ އަމުރުފުޅުތަކަށް ކިޔަމަންވާ، ނަހީ ކުރައްވާފައިވާ ކަންތައްތަކުން ދުރުހެލިވެފައިވާ ބަޔަކު ކަމުގަ ލައްވާނދޭވެ. އަޅަމެންނަކީ އިސްލާމް ދީނަށާ، ދިވެހި ބަހަށާ، ދިވެހި ވަންތަކަމަށް ލޯބިކުރާ ބަޔަކު ކަމުގަ ލައްވާނދޭވެ. އަޅަމެންނަކީ އަޚްލާޤީ މާތް ސިފަތަކުން ޒީނަތްތެރިވެގެން ތިބި ބަޔަކު ކަމުގަ ލައްވާނދޭވެ. ނޭދެވޭ ޢަމަލުތަކާ އަޅަމެންނަށް ގެއްލުން ހުރި ހުރިހާ ކަމަކުން އަޅަމެން ދުރުކުރައްވާ، ސަލާމަތްކުރައްވާނދޭވެ. އަދި ހުރިހާ ގޮތަކުން ވެސް އަޅަމެންނަށް ނަޞްރާ ކާމިޔާބު ދެއްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި އަޅަމެންގެ ވެރި ރަސްކަލާކޮ، އަޅަމެންގެ މި ސްކޫލްގެ ކުރިމަގު އުޖާލާ ކުރައްވާ ކާމިޔާބާ ނަޞްރު ދެއްވާނދޭވެ. ގަދަ ހިތްވަރާ ސާބިތުކަމާއެކު ޢިލްމު އުގަންނައިދީ، ޤައުމު ބިނާކުރުމުގައި ކުރެވެމުންދާ މަސައްކަތުގަ ބަރަކާތް ލައްވާ، ކުރިމަގުގަ އެ ހިތްވަރާ ޤާބިލްކަން އިތުރުކޮށްދެއްވާނދޭވެ. އަދި މުޅި މި ދީބަށް އަލިކޮށްދޭ ދަންމަރެއް ކަމުގަ ލައްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި އަޅަމެންގެ ވެރި ރަސްކަލާކޮ، ދުނިޔޭގައިވެސް ހެޔޮކަން، އާޚިރަތުގައިވެސް ހެޔޮކަން އަޅަމެންނަށް ދެއްވާ، ނަރަކާގެ ޢަޒާބުން އަޅަމެން ދިންނަވާނދޭވެ. އިބަރަސްކަލާނގެ ކޮންމެ ކަމެއްގެ މައްޗަށް ކުޅަދުންވަންތަ ރަސްކަލާނގެއީމު، އަޅަމެންގެ ހުރިހާ ކަމެއް އިބަރަސްކަލާނގެއާ ވަކީލު ކޮށްފީމެ. ނިމިދިއުން ވަނީ އިބަރަސްކަލާނގެ ޙަޟްރަތަށެވެ. وصلى الله وسلم على محمد وعلى آله وصحبه أجمعين. والحمد لله رب العالمين. آمين. އާދެ، މި ޚާއްޞަ ދުޢާއަށްފަހު ދެން ކުރިއަށް އޮތީ، ޤައުމު ބިނާކުރުމުގަ މަޖީދިއްޔާ މި ތީމުގެ މައްޗަށް ތައްޔާރުކުރެވިފައިވާ ވީޑިއޯ ރިޕޯޓެއް. ބައްލަވާލައްވާ. ޢިލްމުގެ ނޫރުން އަލިވެ އުޖާލާވެފައިވާ މި ދަންމަރަކީ ތަޢުލީމީ ފަޚުރުވެރި ބިނާއެއް. ދިވެހިރާއްޖޭގެ ރަސްމީ ތަޢުލީމްގެ ފެށުން ކަމުގައިވި މި ބިނާ އެންމެ ފުރަތަމަ ވުޖޫދުވެގެން އައީ 19 އޭޕްރީލް 1927ގަ މަދަރުސަތުއް ޞަލާޙިއްޔާގެ ނަމުގަ. މި މަދަރުސާއަކީ އޭރު ދިވެހިރާއްޖޭގެ ބޮޑުވަޒީރު ޢަބްދުލް މަޖީދު ރަންނަބަނޑޭރި ކިލެގެފާނުގެ އިސްނެންގެވުމާއެކު، ކީރިތި މަހާރަދުން އައްސުލްޠާން މުޙައްމަދު ޝަމްސުއްދީނު ތިނެއް ބިނާކުރެއްވި މަދަރުސާއެއް. ކީރިތި މަހާރަދުންގެ އެދިވަޑައިގަތުމާއެކު، އެންމެ ފުރަތަމަ ފަހަރަށް މި ޢިލްމީ ނަވުގެ ހުންގާނުގަ ހިއްޕެވީ ފަޟީލަތުއްޝޭޚް ޙުސެން ޞަލާޙުއްދީން. މުރުޝިދަކީ ފަޟީލަތުއްޝޭޚް އިބްރާހިމް ރުޝްދިލް އަޒްހަރީ. ސްކޫލްގަ ކިޔަވާދޭން ފެށިތާ މާގިނަ ދުވަސްތަކެއް ނުވަނީސް، މި މަދަރުސާ އޭރުގެ ފަނޑިޔާރުގެ ގޯތިތެރެއަށް ބަދަލުކުރައްވާ އަލުން އިމާރާތްކުރެއްވި. މި އާ މަދަރުސާ 6 ޖޫން 1928ގަ ހުޅުވިގެން ދިޔައީ މުޅިން އާ ނަމެއްގަ. އާދެ، މަދަރުސަތުއް ސަނިއްޔާގެ ނަމުގަ. 69 ކުދިންނާއެކު ހުޅުވުނު މި މަދަރުސާގަ ކިޔަވައިދެމުން އައީ ދެ ދަންފަޅިއަކަށް ބައްސަވާލައްވައިގެން، ކޮންމެ ދަންފަޅިއެއްގަ 2 ގަޑިއިރު ހިމެނޭ ގޮތަށް. ކިޔަވައިދެއްވި މާއްދާތަކަކީ ފިޤުހު ޢިލްމާ ޢަރަބި ބަސް އަދި ދިވެހި ބަހާ ތާރީޚު. މިދެންނެވި މަގުން މަދަރުސަތުއް ސަނިއްޔާގެ ކިޔެވުން ކުރިއަށްދަމުން އައިސް 19 އަހަރު ފާއިތުވެ ދިޔަ ފަހުން، 1941 ވަނަ އަހަރު އަނެއްކާވެސް މަދަރުސާގެ ޙަޔާތުން އާ ބާބެއް ފެށުނު. އާދެ، އަލްއަމީރު މުޙައްމަދު އަމީން ދޮށިމޭނާ ކިލެގެފާނު ދިވެހި ދައުލަތް ހިންގެވުމާ ޙަވާލުވެވަޑައިގެންނެވުމާއެކު، މަދަރުސާގެ ނަން މަދަރުސަތުލް މަޖީދިއްޔާގެ ނަމަށް ބަދަލުކުރެއްވި. އެއާއެކު ކިޔަވައިދެއްވުމަށް އިތުރު ބަދަލެއް ގެންނަވާ، ކުރިން ކިޔަވައިދެމުން ގެންދެވި މާއްދާތަކުގެ އިތުރުން ހިސާބު ޢިލްމާ އުރުދޫ ބަސް ކިޔަވައިދެއްވަން ފެއްޓެވި. އަދި ހަމަ އެދުވަސްވަރު ދަރިވަރުންގެ ހިތްތަކުގަ އުނގެނުމުގެ ޝައުގާ ރޫޙު ވަރުގަދަ ކުރެއްވުމުގެ މަޤްޞަދުގަ ދަރިވަރުން ހަތަރު ބަޔަކަށް ބަސް ހަވާލެއްވި. އޭގެ ދުވަސްތަކެއް ފަހުން އާދެ، 27 މޭ 1969ގަ މަދަރަސަތުލް މަޖީދިއްޔާ، މަޖީދިއްޔާ ސްކޫލަށް ބަދަލުވެގެން ދިޔަ. އެއާއެކު ދެން ފެންނާން ފެށީ މުޅިން އާ މަންޒަރެއް. ސްކޫލްގެ މޮޓޯ ކަމުގައިވާ ހިތްވަރާއެކު މަސައްކަތްކުރާ ކުދިންނަށް ދަތި އުނދަގޫ ކަމެއް ނެތޭ މި ޝިޢާރު ތަޢާރަފް ކުރައްވާ އިތުރު ހަރަކާތްތައް ފެށިގެން ދިޔަ. ކެޑޭޓާ ސްކައުޓް އުފައްދަވާ ވާހަކަ ދެއްކުމުގެ މުބާރާތްތަކާ އެތްލެޓިކްސް މުބާރާތްތައް ކާމިޔާބުކަމާއެކު ފެށިގެން ދިޔުން ވެގެން ދިޔައީ ސްކޫލަށް އިތުރު އާރޯކަމެއް ލިބުނު ކަމަކަށް. ހަމަ އެއާއެކު، މިއަދު އަޅުގަނޑުމެންނަށް މި ފެންނަ މަޖީދީ ރަތްކުލަ ސްކޫލްގެ ކުލައިގެ ގޮތުގައި ތަޢާރަފްކޮށް، ރާއްޖެތެރެއިން ކިޔަވަން އަންނަ ކުދިންނަށް ޚާއްޞަ ކުރައްވައިގެން ދާރުލް އިޤާމާގެ ނަމުގައި ކުދިންނަށް ތިބެވޭނެ އިންތިޒާމްތައް ހަމަޖެއްސެވުމަށް ފުރަތަމަ ފަހަރަށް ދަނާލު ތަޢާރަފް ކުރެއްވި. އާދެ، މަޖީދިއްޔާ ސްކޫލްގެ ފަނޑުވުމެއް ނެތް މާޒީގެ ޞަފްޙާތައް ނިއުޅާލުމުން ފެންނަނީ މުޅީން ވެސް ދިވެހިރާއްޖޭގެ ތާރީޚު. 1962 ވަނަ އަހަރު އެންމެ ފުރަތަމަ އިނގިރޭސި މީޑިއަމަށް ކިޔަވައިދޭން ފެއްޓެވުމާ، ފުރަތަމަ ފަހަރަށް ރާއްޖޭގެ ދަރިވަރުން އޯލެވެލް އިމްތިޙާނުގައި ބައިވެރިވި ސްކޫލް ކަމުގައި މަޖީދިއްޔާ ވެގެން ދިޔަ ކަމީ ފަނޑުވުމެއް ނެތް ތާރީޚު. ދިވެހިރާއްޖޭގެ ކަންކޮޅުތަކަށް ޢިލްމުގެ ދަންމަރުގެ އަލިކަން ފެތުރެން ފެށީ މި ދަންމަރުގެ އަލިން. ޤައުމު ބިނާކުރުމުގައި މަޖީދިއްޔާ 100 އަހަރަށް މި ޝިޢާރުގައި މިއަދު އަޅުގަނޑުމެން މަސައްކަތްކުރާއިރު، މި ދިގު ތާރީޚަށް ދާރުލް ޢުލޫމް ހެކިވާނެ. އާދެ، އަލް އަމީރު މުޙައްމަދު އަމީން ދީދީގެ ބޮޑުވަޒީރުކަމުގައި 1952 ވަނަ އަހަރު ހުޅުވިގެން ދިޔަ ދާރުލް ޢުލޫމަކީ ދިވެހިރާއްޖޭގެ ތާރީޚުގެ ވަރަށް ގިނަ ޞަފްޙާތަކުން ޖާގަ ހޯދާފައިވާ ޢިމާރާތެއް. ދިވެހިރާއްޖޭގެ ޒަމާންވީ ރަސްކަން ޖުމްހޫރިއްޔަތަކަށް ބަދަލުވެގެން ދިޔަ އެ ޚާއްޞަ ރަސްމިއްޔާތު ބޭއްވުނީ ދާރުލް ޢުލޫމް ހޯލުގަ. މީގެ އިތުރުން 1960އާ 1970އާ ދެމެދު ދިވެހި ދައުލަތުން ޤައުމީ ފެންވަރުގަ ބޭއްވި ކޮންމެ ރަސްމިއްޔާތެއް ބާއްވާފައިވަނީ ދާރުލް ޢުލޫމް ހޯލުގަ. މި ތާރީޚީ ބިނާ އޭރެކޭ އެއްފަދައިން މިއަދުވެސް މި ގޯތި ތެރޭގައި ފެންނާން ހުރުމީ މަޖީދީ ޢާއިލާއަށް ނިސްބަތްވާ ކޮންމެ ދަރިޔަކު ފަޚުރުވެރިވާނޭ ކަމެއް. ޝަރަފްވެރިކަމާއެކު މި ހިޔާއިން ދަސްވެނި ދަސްވެނީންގެ އުފާވެރި ހަނދާންތައް މި ޢިމާރާތާ ވަނީ ގުޅިފަ. ދިވެހިރާއްޖޭގައި ހުރި އެންމެ ގިނަ ދުވަސްވީ ތަޢުލީމީ ބިނާއެއް ވުމުގެ ޝަރަފް މި ސްކޫލަށް ލިބިގެން ދިޔުމާއެކު ފާހަގަކޮށްލަން ޖެހެނީ، ދިވެހިރާއްޖޭގެ ދެވަނަ ޖުމްހޫރިއްޔާގެ ކޮންމެ ރައީސަކީ މި ފަޚުރުވެރި ހިޔަލުގެ ހިޔާވަހިކަމުގެ ދަށުން ޢިލްމު އުނގެނިވަޑައިގެންނެވި ބޭފުޅުންނަށް ވީކަން. ޚާއްޞަކޮށް މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަކީ މި ފަޚުރުވެރި ހިޔާ ދާއިމަށް ފަޚުރުވެރިވާނޭ ދަސްވެނީންގެ ލިސްޓުގެ އެންމެ ކުރީގަ ހިމެނިވަޑައިގަންނަވާނޭ ބޭފުޅަކަށް ވުމީ އަޅުގަނޑުމެން އެންމެންނަށް ލިބޭ ފަޚުރެއް. ދައުލަތަށް ގިނަ ދުވަސްތަކެއް ވަންދެން ޚިދުމަތްކުޅަ ޚިދުމަތްތެރީންނާ، ކުޅިވަރުގެ ދަނޑުތަކުންނާ، ފަންނުވެރި ދާއިރާތަކުން ފެންނަ ޤާބިލް ފަންނުވެރިންނަކީ މަޖީދީ ފަރުމާތައް. ޝައްކެއްނެތް، މި ސްކޫލްގެ އިސް ދަރިވަރުންގެ ހިތްތަކުގަ ސްކޫލާ މެދު ލޯބި އޮތް ފަދައިން، މިއަދުވެސް މަޖީދިއްޔާ ދަރިވަރުންގެ ހިތްތަކުގަ ސްކޫލާ މެދު އުފެދިފައިވަނީ ޚާއްޞަ ލޯތްބެއް. ދެ ޖިންސުގެ ދަރިވަރުން ތަޢުލީމް ޙާޞިލް ކުރަމުންދާ މި ސްކޫލާ މެދު އަޅުގަނޑުމެންގެ ތަޞައްވަރަށް ވަނީ އާ ދިރުމެއް އައިސްފަ. އުއްމީދަކީ، މި ސްކޫލަކީ އަދުގެ ޒަމާނީ ވެއްޓަށް ފެތޭ ހިޔާވައްސަކަށް ބަދަލުވެ، މި ހިޔަލުން ނުކުންނަ ދަރިވަރުންނަކީ ޤައުމީ ނައުގެ ކުރިބޯއްޓަށް ވާސިލްވެވޭނެ ދަރިވަރުންނަށް ވެގެން ދިޔުން. އަޅުގަނޑުމެން އެންމެންގެ އިޚްލާޞްތެރި ދުޢާއަކީ، މަޖީދިއްޔާ ސްކޫލަށް އުޖާލާ ކުރިމަގެއް މާތް ﷲ މިންވަރު ކުރެއްވުން. އާމީން. އާދެ، މަޖީދިއްޔާ ސްކޫލަކީ ދިވެހިރާއްޖޭގެ ތަޢުލީމީ ދަންމަރު. ފަޚުރުވެރި ތާރީޚެއް ލިބިގެންވާ މި ސްކޫލްގެ ތާރީޚާ ގުޅޭ މުހިއްމު އެތައް މަޢުލޫމާތުތަކެއް އެކުލެވޭ މި ހާއްސަ ރިޕޯޓަށްފަހު، ދެން ކުރިއަށް އޮތީ ޕްރިންސިޕަލްގެ ވާހަކަފުޅު ދެއްކެވުން. ޕްރިންސިޕަލް އަޙްމަދު މުޖާހިދު، ސަރ. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وصحبه أجمعين. މަޖީދިއްޔާ ސްކޫލަށް 99 އަހަރު ފުރޭ މި އުފާވެރި މުނާސަބާގެ ޝަރަފްވެރި މެހުމާން، ދިވެހިރާއްޖޭގެ ތައުލީމާ، މަތީ ތައުލީމާ އަދި ސްކިލްސް ޑިވެލޮޕްމަންޓާ ބެހޭ ވަޒީރު ޑޮކްޓަރ އިސްމާޢީލް ޝަފީޢު، މިނިސްޓްރީގެ އިސް ވެރިން، މަޖީދިއްޔާ ސްކޫލުގެ މުސްކުޅި ދަރިވަރުންގެ ޖަމްޢިއްޔާގެ ރައީސް، އަދި މަޖީދިއްޔާ ސްކޫލުގެ ޝަރަފްވެރި ކުރީގެ ދަރިވަރުން، މަޖީދިއްޔާ ސްކޫލުގެ ޑެޕިއުޓީ ޕްރިންސިޕަލް، މެނޭޖްމަންޓުގެ އެންމެހާ ބޭފުޅުން، އަދި ސްކޫލުގެ އެންމެ ލޮބުވެތި ދަރިވަރުން، އަދި ސްކޫލުގެ އެންމެހާ މުވައްޒަފުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އެންމެ ފުރަތަމަވެސް މަޖީދިއްޔާ ސްކޫލުގެ މި ހާއްސަ މުނާސަބާ، އާދެ، 99 އަހަރު ފުރުމުގެ މި ހާއްސަ މުނާސަބާއަށް ހުރިހާ ބޭފުޅުންނަށް ވެސް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ވަކިން ހާއްސަ ގޮތެއްގަ އަޅުގަނޑުމެންގެ ތައުލީމީ ވަޒީރު ވަގުތު ހުސްކޮށްދެއްވާ މި ހަފްލާގަ ބައިވެރިވަޑައިގެން ދެއްވި ކަމަށްޓަކާ އަޅުގަނޑުމެން މަޖީދިއްޔާ އާއިލާގެ ނަމުގަ ވަރަށް އިޚްލާޞްތެރިކަމާ އެކީގަ ޝުކުރު ދަންނަވަން. އާދެ، މަޖީދިއްޔާ ސްކޫލަކީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަމާނަތެއް. މަޖީދިއްޔާ ސްކޫލަކީ ފަޚުރުވެރި ލެގަސީއެއް. މަޖީދިއްޔާ ސްކޫލަކީ ޝަރަފްވެރި މާޒީއެއް. އަޅުގަނޑަށް ޔަގީން މަޖީދިއްޔާއިން ކިޔެވި ކޮންމެ ދަރިވަރެއްގެ ވެސް ހިތުގަ ޖަހާ ވިންދަކީ މަޖީދިއްޔާ ނޫރުން ތަނަށް އަލި ކުރާނަމޭ މި ޝުޢޫރު. އެހެން ނަމަވެސް، އަޅުގަނޑުމެންނަށް ހަމައެކަނި މާޒީއެއްގެ ތެރޭގަ ދިރި ނޫޅެވޭނެ. ލެގަސީއެއް ހަމައެކަނި އޮތުމަކުން އަދި ނުފުދޭ. އަޅުގަނޑުމެންގެ މިއަދު ރަނގަޅު ކުރަންޖެހޭ، އަދި އަޅުގަނޑުމެންގެ މާދަމާ މިއަށްވުރެ މާ ބޮޑަށްވެސް ރަނގަޅު ކުރަންޖެހޭ. އަޅުގަނޑު ހަނދާން އެބަހުރި، އަޅުގަނޑަށް މި ފުރުސަތު ލިބިގެން ސްކޫލްގެ ޕްރިންސިޕަލް ކަމާ ހަވާލުވެ، އެންމެ ފުރަތަމަ އެޑިއުކޭޝަން މިނިސްޓާއާ ބައްދަލުވި ދުވަހު އެޑިއުކޭޝަން މިނިސްޓާ ވިދާޅުވި ވާހަކަ. މަޖީދިއްޔާއާ މެދުގަ ކުރާ އުއްމީދު، މަޖީދިއްޔާ ސްކޫލު ކުރިއަށް ގެންދަން ބޭނުންވާ މިންވަރާ، މަޖީދިއްޔާ ސްކޫލު ދެކެން ބޭނުންވާ ގޮތަކީ ކޮބައިކަން މިނިސްޓަރ ވަރަށް ސާފުކޮށް ވިދާޅުވެ ދެއްވި. އަޅުގަނޑު ސްކޫލަށް އަންނަ ކޮންމެ ދުވަހެއްގަ ވެސް އެ ވާހަކަތަކުގެ މަތިން ހަނދާން ކުރަން. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު މިނިސްޓަރަށް ދޭ ޔަގީންކަމަކީ، މަޖީދިއްޔާ ސްކޫލަކީ މަޖީދިއްޔާގެ ފަޚުރުވެރި ތާރީހާ އެއްގޮތަށް މުސްތަޤްބަލުގަ ވެސް ކުރިއަށް އޮތްތަނުގަ ވެސް ދިވެހި ރާއްޖޭގެ ހަމަ ނަމްބަރ ވަން ސްކޫލުގެ ގޮތުގަ އަބަދުވެސް ދެމެހެއްޓުމަށްޓަކާ އަޅުގަނޑުމެން މަސައްކަތް ކުރާނަމޭ. އަޅުގަނޑަށް އެކަމުގަ ސްކޫލުގެ މުވައްޒަފުންގެ ފަރާތުން ފެންނަނީ އާދަޔާ ހިލާފު ހިތްވަރެއް. ސްކޫލަށް ގެނެވޭ ކޮންމެ ބަދަލެއްގަ، ކުރެވޭ ކޮންމެ ކަމެއްގަ ސްކޫލުގެ ޓީޗަރުން، ސްކޫލުގެ މުވައްޒަފުން އެ ކަންކަން ނަގަނީ ވަރަށް ޕޮޒިޓިވްކޮށް. އެ ބޭފުޅުން ފަތުރަނީ އޭގެ މީރު ވަސް. ނަތީޖާއަކަށް ވެގެން ދިޔައީ އަޅުގަނޑުމެންނަށް ވަރަށް ކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ ވެސް ވަރަށް ގިނަ ކަންތައްތައް ކުރަން ފަސޭހަކަން. އެކަން އަޅުގަނޑު ފާހަގަކޮށް، މަޖީދިއްޔާ ސްކޫލުގެ އެންމެހާ ޓީޗަރުންނާ، އެންމެހާ އިދާރީ މުވައްޒަފުންނާ އަދި ސަޕޯޓް ސްޓާފުންނަށް ވަރަށް އިހުލާސްތެރިކަމާއެކީގަ ޝުކުރު ދަންނަވަން. އާދެ، މަޖީދިއްޔާގެ ތާރީހު ނުވަތަ މަޖީދިއްޔާ ސްކޫލުގެ ފަޚުރުވެރި އިސް ދަރިވަރުންގެ ވާހަކަ ދައްކަން ފަށާފި ކަމުގަ ވަނީނަމަ، އަޅުގަނޑަށް ކަންނޭނގެ ފަށަންވީ ކޮން ހިސާބަކުން ކަމެއް ވެސް. ވަގުތުގެ ދަތިކަމާއެކު އަޅުގަނޑު ހަމަ ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަކިން ހާއްސަކޮށް މިއަދުގެ ހަފްލާޔަށް ވަޑައިން ދެއްވި ތައުލީމީ ދާއިރާގެ ވެސް ފާހަގަކޮށްލެވޭ، އަދި މަޖީދިއްޔާ ސްކޫލު އެ ދަރިވަރުންނަށްޓަކާ އަބަދުވެސް ފަޚުރުވެރިވާ ދަރިވަރުންނަށް އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ވަކިން ހާއްސަ ގޮތެއްގަ ތައުލީމީ ދާއިރާގަ ވަރަށް ގިނަ ދުވަހު ހިދުމަތް ކުރައްވާފަ އަދި މިހާރުވެސް ހިދުމަތް ކުރައްވަމުން ގެންދަވާ ވިލާ ކޮލެޖުގެ ރެކްޓަރ ޑޮކްޓަރ އަންވަރުގެ ނަން އަޅުގަނޑު ފާހަގަކުރަން. އަދި ސްޓޭޓް މިނިސްޓަރ އިބްރާހިމް އިސްމާއިލް، އަދި ދައުލަތުގެ އިއްޒަތްތެރި ކަމުގަވާ ހަމްދޫން ހަމީދު، އަދި މިނޫނަސް އެހެނިހެން ބޭފުޅުންނަށް ވެސް ޝަފީއު، އަދި މިނިސްޓްރީގެ އެންމެހާ ވެރިންގެ ނަން ވެސް ފާހަގަކޮށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މަޖީދިއްޔާ ސްކޫލުގެ ކަންކަން ކުރިއަށް ގެންދިއުމުގަ ހާއްސަކޮށް މިނިސްޓަރ ދެއްވާ ލަފާފުޅާ، އަދި މިނިސްޓްރީގެ ބޭފުޅުން ދެއްވާ ލަފާޔާ އިރުޝާދުގެ މަތިން އަޅުގަނޑު އަބަދުވެސް ހަނދާން ކުރަން. މިގޮތުން އަޅުގަނޑުމެންގެ ސްޓޭޓް މިނިސްޓަރ ހުސެން ސައީދުގެ ނަން އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރަން. އަދި ސްޓޭޓް މިނިސްޓަރ ޑޮކްޓަރ އަޙްމަދުގެ ނަން ވެސް އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކޮށް އެބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑު ކޮންމެހެން ޝުކުރުގެ ލިސްޓެއް ކިޔާކަށެއް ނޫން. އެހެން ނަމަވެސް އަޅުގަނޑު ހިތުން މިއަދުގެ މި ހަފްލާ ކުރިއަށް ގެންދެވޭ ހިނދު އެ ބޭފުޅުންގެ ނަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ޖެހޭ ބައެއް ބޭފުޅުން އެބަ ތިއްބެވި. އެގޮތުން އެންމެ ފުރަތަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ މަޖީދިއްޔާގެ މުސްކުޅި ދަރިވަރުންގެ ޖަމިއްޔާގެ ނަން. ވަކިން ހާއްސަކޮށް އައްފާލްގެ ނަން. އަޅުގަނޑުމެންނަށް ތިބޭފުޅުންނަށް މި ބޭރުން ފެންނަ ގިޑިގެ ސްކޫލަށް ހަދިޔާކޮށްދެއްވީ އެބޭފުޅުން. އަދި ހަމައެއާ އެކީގަ ސްކޫލުން އެދޭ ކޮންމެ ކަމެއްގަ ވެސް ވަރަށް ޕޮޒިޓިވްކޮށް ކުރާ ހިތުން އެކަން ކުރާކަން އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށް، ޖަމިއްޔާއަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި މިއަދުގެ މި ހާއްސަ އެސެމްބްލީގެ ތިބޭފުޅުންނަށް އިވިވަޑައިގަންނަވާނެ ވަރަށް ރީތި ލަވައެއް. އެ ލަވަ އަޅުގަނޑުމެންނަށް ހައްދަވާ ދެއްވި ކަމަށްޓަކާ ހަމްދޫން ހަމީދަށް ވަރަށް އިހްލާސްތެރިކަމާއެކީ ޝުކުރު ދަންނަވަން. އަދި މިއުޒިކް ތައްޔާރު ކޮށްދެއްވާ ރެކޯޑު ކޮށްދެއްވި ކަމަށްޓަކާ ޝައްމޫން ހަމީދަށް ވެސް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އާދެ، މިއަދު މަޖީދިއްޔާ ސްކޫލު، މަޖީދިއްޔާ ގޯސް ޑިޖިޓަލް، ޓްރެޑިޝަން މީޓްސް އިނޮވޭޝަން މި ތީމުގެ ދަށުން މަޖީދިއްޔާ ސްކޫލުގެ އާ ވެބްސައިޓް ލޯންޗް ކުރެވިގެން ދާނެ. މަޖީދިއްޔާ ސްކޫލަކީ ގިނަ ދުވަސްވީ ސްކޫލަކަށް ވުމާ އެކީގަ މަޖީދިއްޔާ ސްކޫލުގެ ގިނަ ދުވަސްވީ ފޮޓޯތަކާ ވީޑިއޯތައް ރައްކާކުރުމަށްޓަކާ އަޅުގަނޑުމެން މަޖީދިއްޔާ ސްކޫލުގެ ޔޫޓިއުބް ޗެނަލް އަޅުގަނޑުމެން އިފްތިތާޙު ކުރެވިގެން ދާނެ. އަޅުގަނޑުމެންގެ މި ރީތި ވެބްސައިޓް އަޅުގަނޑުމެންނަށްޓަކާ ތައްޔާރުކޮށްދިނީ ވެސް މަޖީދިއްޔާ ސްކޫލުގެ ކުރީގެ ދަރިވަރެއް. އާދެ، ޖަވާބު އެކަޑަމީގެ ފަރާތުން ޖައިލަމް ކުރެއްވި މަސައްކަތް ފާހަގަކޮށް، ޖައިލަމް އަދި ޓީމަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި ވަކިން ހާއްސަ ގޮތެއްގަ މިފަދަ ކޮންމެ ރަސްމިއްޔާތެއް ބޭއްވުމުގަ ވެސް ހަގީގަތުގަ މި ހުރިހާ ކަމެއް ވެސް މި ކުރެވެނީ ހަމަ މަޖީދިއްޔާގެ ކޮންމެސް ދަރިވަރެއްގެ ކޮންމެސް ބޭފުޅެއްގެ އެހީތެރިކަމާ އެކީގަ. އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރަން އަބަދުވެސް ނަޝްރާހު އަދި ޓީމުގެ ފަރާތުން އަޅުގަނޑުމެންނަށް ވެދެއްވާ އެހީތެރިކަން. އަދި މިނޫނަސް މަޖީދިއްޔާގެ ގޮވާލާ ކޮންމެ ކަމެއްގަ ހުރިހާ ބޭފުޅުން ވެސް އެދެއްވާ އެހީތެރިކަން ފާހަގަކޮށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ނިންމާލުމުގެ ގޮތުން އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ތިޔަ ލޮބުވެތި ދަރިވަރުންނަށް، ތިޔަ ކުދިންނަކީ ވަރަށް ނަސީބުގަދަ ކުދިންނެއް. ތިޔަ ކުދިންނަކީ ދިވެހިރާއްޖޭގެ އެންމެ ފަޚުރުވެރި، އެންމެ ޝަރަފްވެރި ސްކޫލުން ކިޔެވުމުގެ ފުރުސަތު ލިބުނު ދަރިވަރުންނެއް. ދިވެހިރާއްޖޭގެ ހުރިހާ ރައީސުން ކިޔެވި ސްކޫލުން ކިޔެވުމުގެ ފުރުސަތު ލިބުނު ދަރިވަރުންނެއް. ދިވެހިރާއްޖޭގެ އެންމެ ގިނަ ދުވަސްވީ ތައުލީމީ ބިނާ ހުރި މަދަރުސާއިން ކިޔެވުމުގެ ފުރުސަތު ލިބުނު ކުދިންނެއް. އެހެން ނަމަވެސް، އެއާ އެކީގަ ތިކުދިން އަބަދުވެސް މަސައްކަތް ކުރަންޖެހޭނީ އިއްޔެއަށްވުރެ މިއަދު ރަނގަޅުކުރުމަށްޓަކާ. ތިޔަ ކުދިންގެ މުސްތަޤްބަލަކީ ތިޔަ ކުދިން މިއަދު ކުރަހާލާ ތަސްވީރެއް. އެއީ މިއަދު ތިޔަ ކުދިންގެ ސިކުނޑިއަށް ތިޔަ ކުދިން ވިސްނާދޭ ގޮތެއް. އެއީ ތިޔަ ކުދިންގެ ހިޔާލީ ދުނިޔޭގަ ތިޔަ ކުދިން ކުރަހާލާ ތަސްވީރެއް. އެހެން ކަމުން ހުރިހާ ދަރިވަރުންގެ ވެސް ސިކުނޑި ފުރާލަންވީ ފަހި ވިސްނުމާ އެކީގަ، ފޮނި އުއްމީދުތަކާ ތާޒާ ހިޔާލުތަކާ އެކީގަ. އޭރަށް އަޅުގަނޑުމެންނަށް ކުރިއަށް ދެވޭނީ. އާދެ، އަދިވެސް އެއްފަހަރު މި ހަފްލާއަށް ވަޑައިގެންދެއްވި ކަމަށްޓަކާ ތައުލީމީ ވަޒީރަށް ވަރަށް އިހްލާސްތެރިކަމާ އެކީގަ ޝުކުރު ދަންނަވަން. އަދި މިއަދު އަޅުގަނޑުމެންގެ މި އަހަރީ ދުވަސް ފާހަގަކުރެވޭ އިރުގަ ދިވެހިރާއްޖޭގެ ތައުލީމު ކުރިއެރުވުމަށްޓަކާ، ތައުލީމަށް އަދި ވަކިން ހާއްސަކޮށް މަޖީދިއްޔާ ސްކޫލަށް ދެއްވާ ހާއްސަ އަހައްމިޔަތު ކަމަށްޓަކާ، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހަށް ވެސް ވަރަށް އިހްލާސްތެރިކަމާ އެކީގަ ޝުކުރު ދަންނަވަން. އަދި ވަކިން ހާއްސަ ގޮތެއްގަ މަޖީދިއްޔާ ސްކޫލާ މެދުގަ ހުރިހާ ބޭފުޅުން ވެސް ބަހައްޓަވާ ގާތްކަމަށް އެދެއްވާ ލޯތްބަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މީގެ އެއް އަހަރު ފަހުން އިރާދަކުރެއްވިޔާ މަޖީދިއްޔާ ސްކޫލް ފާހަގަކުރާނީ މަޖީދިއްޔާގެ 100 ވަނަ އަހަރީ ދުވަސް. އެ ދުވަސް ވަރަށް ކުލަގަދަކޮށް އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިގެން ދާނެ. އަޅުގަނޑު ނިންމާލަމުން ވެސް ދަންނަވާލަން ބޭނުންވަނީ 99 އަހަރުވީ މި ޤަދީމީ މުއައްސަސާ، މި ތައުލީމީ މުއައްސަސާ ކުރިއަށް އެރުވުމަކީ މިއަދު އަޅުގަނޑުމެންގެ ޒިންމާއެކޭ. އެކަން އަޅުގަނޑުމެން ކުރަންޖެހޭނީ ހަމައެކަނި ވަޒީފާއެއްގެ ގޮތުގައެއް ނޫނޭ. އެއީ އަޅުގަނޑުމެންގެ ބޮލުގަ އެޅިފަވާ ގައުމީ ޒިންމާއެއްގެ ގޮތުގަ ދެކިގެންނޭ. ހަމަ ޔަގީނުން ވެސް އަޅުގަނޑުމެން މަސައްކަތް ކުރާނީ އެގޮތަށް. އަޅުގަނޑުގެ އަބަދުވެސް ދުޢާއަކީ ތިޔަ ލޮބުވެތި ދަރިވަރުންގެ ހިތްތަކުގަ ތައުލީމުގެ ވިންދު އަބަދުވެސް ޖެހުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ތިޔަ ދެއްވި އަގުހުރި ނަސޭހަތުގެ ސަބަބުން އުނގެނުމަށް އޮތް ޝައުޤު އިތުރުވެ، މާދަމާގެ މުސްތަޤްބަލް އުޖާލާ ކުރުމަށް އާ ހިތްވަރެއް ލިބިގެން ހިނގައްޖެ. އުފާވެރި ޙަޔާތަކަށް އުއްމީދީ ތަޞައްވަރެއް އާވެގެން ހިނގައްޖެ. ޝުކުރިއްޔާ ސަރ. ކުރިއަށް ދެން އޮތީ ސްކޫލްގެ ވެބްސައިޓާ ޑިޖިޓަލް އާކައިވެއްގެ ގޮތުގަ ބޭނުންކުރެވޭ ޔޫޓިއުބް ޗެނަލް އިފްތިތާޙް ކުރެއްވުން. އާދެ، މަޖީދިއްޔާ ގޯސް ޑިޖިޓަލް، ޓްރެޑިޝަން މީޓްސް އިނޮވޭޝަން އިފްތިތާޙް ކުރެއްވުން. ޝަރަފްވެރި މެހުމާން، މިނިސްޓަރ އޮފް އެޑިއުކޭޝަން، ހަޔަރ އެޑިއުކޭޝަން އެންޑް ސްކިލްސް ޑިވެލޮޕްމަންޓް، ޑޮކްޓަރ އިސްމާޢީލް ޝަފީޢު. އަޅުގަނޑުމެން އެންމެން އެދޭފަދަ މަންޒިލަކަށް ވާސިލުވުމަށް މަޖީދިއްޔާ މިވަނީ މިސްރާބް ހިފާފަ. ޒަމާނީ ޓެކްނޮލޮޖީއަށް އަހުލުވެރި ވެއްޓަކަށް މަޖީދީ ވެށި މިވަނީ ބަދަލުވެފަ. ހާއްސަކޮށް، އަދުގެ ސަރުކާރުން މި ސްކޫލަށް ދެއްވާފައިވާ ހާއްސަ އަހައްމިއްޔަތުގެ ސަބަބުން، މަޖީދީ އާއިލާއަށް ނިސްބަތްވާ ކޮންމެ ދަރިއެއްގެ ހިތުގައި ކުރަހަމުން މިދަނީ އުފާވެރި ތަސްވީރެއް. އާދެ، މަޖީދިއްޔާ ގޯސް ޑިޖިޓަލްގެ އިތުރުން، މަޖީދިއްޔާ ކެއާސް މި ތީމުގެ ދަށުން ލޭ ހަދިޔާކުރުމާ، އުމުރުން ދުވަސްވީ މީހުންނާއެކު އިސް ރަށްވެހިންގެ ނާދީގަ ސްކޫލްގެ ދަރިވަރުން ވަގުތު ހޭދަކުރުމުގެ ޕްރޮގްރާމްތަކެއް ވެސް ކުރިއަށްދާނެ ވާހަކަ ދަންނަވަން. އާދެ، ދެން ކުރިއަށް އޮތީ މަޖީދިއްޔާ މޮމެންޓްސް. މި ފޮތް ޝަރަފްވެރި މެހުމާން، މިނިސްޓަރ އޮފް އެޑިއުކޭޝަން، ހަޔަރ އެޑިއުކޭޝަން އެންޑް ސްކިލްސް ޑިވެލޮޕްމަންޓް، ޑޮކްޓަރ އިސްމާޢީލް ޝަފީޢުއަށް އެރުވުން. އާދެ، މި ފޮތަކީ ކޮންމެ އަހަރަކު ސްކޫލްގަ ހިންގާ އެކި އެކި ހަރަކާތްތަކާ ފާހަގަކުރެވޭ ޚާއްޞަ ދުވަސްތަކާ ގުޅޭ މުހިއްމު މައުލޫމާތާއި ފޮޓޯތައް އެކުލެވޭ ވަރަށް ޚާއްޞަ ފޮތެއް. ޝުކުރިއްޔާ. ދެން ކުރިއަށް އޮތީ މިނިސްޓަރ އޮފް އެޑިއުކޭޝަން، ހަޔަރ އެޑިއުކޭޝަން އެންޑް ސްކިލްސް ޑިވެލޮޕްމަންޓް، ޑޮކްޓަރ އިސްމާޢީލް ޝަފީޢުގެ ވާހަކަފުޅު ދެއްކެވުން. ލޮބުވެތި މިނިސްޓަރ ޑޮކްޓަރ އިސްމާޢީލް ޝަފީޢު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على نبينا محمد وعلى آله وأصحابه أجمعين. ސްކޫލުގެ ޕްރިންސިޕަލް، ސީނިއަ މެނޭޖްމަންޓް ޓީމުގެ އެންމެހާ ބޭފުޅުން، މުދައްރިސުން، ލޮބުވެތި ދަރިވަރުން، އަދި މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންގަ އަޅުގަނޑާ އެކުގަ މަސައްކަތްކުރާ އަޅުގަނޑުގެ ޓީމުގެ އެންމެހާ ބޭފުޅުން، މި ބައްދަލުވުމަށް ވަޑައިގެން ދެއްވި މި މަޖީދިއްޔާ ސްކޫލުގެ ފަޚުރުވެރި އެންމެހާ މުސްކުޅި ދަރިވަރުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޝައްކެއް ނެތް، ދިވެހިރާއްޖޭގެ މަދަރުސީ ރަސްމީ ތަޢުލީމުގެ ފެށުމަށް ﷲގެ ވާގިފުޅާއެކު 99 އަހަރު މިއަދު ފުރިގެން މިދިޔައީ. މިއީ އަޅުގަނޑުމެން ހުރިހާ ދަރިވަރުން، ހުރިހާ މުދައްރިސުން މިފަދަ ފުރުޞަތެއް އަޅުގަނޑުމެންނަށް ދެއްވި ކަމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދު ކުރުމާ އެކުގަ، ތަޢުލީމީ ދާއިރާ މިހާ ހިސާބަށް ގެނައުމަށް މަސައްކަތް ކުރެއްވި އެންމެހާ ބޭފުޅުން، ދިވެހިރާއްޖޭގެ އިހުގެ ރަސްކަލުންނާ، ބޮޑުވަޒީރުންނާ، ރައީސުންނާ، އަދި މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުގެ މަސައްކަތް ކުރެއްވި އެންމެހާ މިނިސްޓަރުންނާ، ތަޢުލީމީ ދާއިރާއަށް އެކި ގޮތްގޮތުން އެހީތެރިވެ ވަޑައިގެން އެންމެހާ ބޭފުޅުންނަށް އަޅުގަނޑުމެން މިއަދު ޝުކުރު ދަންނަވަން ޖެހޭ ކަމެއް. ކާމިޔާބު ކަމާ އެކުގަ 99 އަހަރު އިރާދަކުރެއްވިއްޔާމު މިއަދަށް މި ފުރުނީ. ހަގީގަތުގަވެސް އަދި އަޅުގަނޑު ދަންނަވާ ހިތްވަނީ މަސައްކަތް ކުރިޔަށް އޮތީއޭ. ދުނިޔެ މިދަނީ ބަދަލުވަމުން، ޓެކްނޮލޮޖީގެ އާ ޒަމާނަކަށް ދުނިޔެ މިވަނީ ބަދަލުވެފަ. ދުނިޔެ މިދަނީ އާ ރާސްތާތަކަށް ކަނޑައްތު ކުރުމަށް ތައްޔާރުވެފަ. މިފަދަ ދަނޑިވަޅެއްގަ ހަގީގަތުގަވެސް އަޅުގަނޑު ދަންނަވާ ހިތްވަނީ، ރާއްޖޭގެ ރަސްމީ ތަޢުލީމީ ނިޒާމު ފެށުނު ބިނާޔަކީ ނަމޫނާ ރޯލް މޮޑެލްއަކަށް ވާންވާނެ. ތަޢުލީމީ ނިޒާމު ކުރިއެރުވުމުގަ، އަންނަން އޮތް ޖީލަށް ވާސިލުކޮށްދިނުމުގަ، އާ ކަންތައްތައް ތަޢާރަފް ކުރުމުގަ މި މަޖީދިއްޔާ ސްކޫލް ވެގެން ދާނީ އަޅުގަނޑުގެ ހިތުން ނަމޫނާއަކަށް. އެހެން ހުރިހާ ސްކޫލް މަދަރުސާތަކެއް ބަލާ ރޯލް މޮޑެލްއަކަށް އަދި އަޅުގަނޑުމެން ގިނަ ގިނަ ފިލާވަޅުތަކެއް ހާސިލު ކުރާނެ ތަނަކަށް މިތަން ވެގެން ދާނެ ކަމަށް އަޅުގަނޑު ޝައްކެއް ނުކުރަން. މި އަހަރު އަޅުގަނޑުމެން މި ވަނީ ތައުލީމީ ނިޒާމު ހަރުދަނާ ކުރުމަށްޓަކާ މުހިއްމު މަސައްކަތްތަކެއް ފަށާފަ. އެންމެ މުހިއްމު ކަމެއްގެ ގޮތުގަ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންގެ މަޖިލީސް ހުޅުވުމުގެ ޖަލްސާގަ ފާހަގަކުރެއްވި ފަދައިން ތަރުބަވީ ޚާއްޞަ ޕްރޮގްރާމު ބިންގާ މިހާރު މިވަނީ ފަށާފަ. މި ބިންގާ ޕްރޮގްރާމަކީ ދަރިވަރުންގެ ހިތުގަ ކުލުނުވެރިކަމާ، އެހެން މީހުންނަށް އިޙްތިރާމު ކުރުމާ، އަދި ޚާއްޞަކޮށް މުދައްރިސުންނާ، ބެލެނިވެރިންނާ، މައިންބަފައިންނާ، މުޖުތަމަޢުގެ އެހީތެރިކަން ބޭނުންވާ އެންމެހާ ބޭފުޅުންނަށް ކުލުނާ، އިޙްތިރާމާ، ގަދަރާ، އަދި އަޅުގަނޑުމެންގެ އެ ކުދިންގެ ހިތްތަކުގަ އަމިއްލަ ނަފްސަށް އިތުބާރު ގާއިމު ކުރުމާ، މިފަދަ ހުރިހާ ރިވެތި ސިފަތަކެއް އެކުލަވާލެވިފައިވާ ގޮތަށް މުޅި އަހަރު ދުވަހަށް ބައްޓަން ކުރެވިފައިވާ ޕްރޮގްރާމެއް. އަދި ހަމަ މިއާ އެކުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، ޕްރިންސިޕަލް ފާހަގަކުރައްވައިފި، ރިޕޯޓުގަސް ފާހަގަ ވެގެން ދިޔަ މަޖީދިއްޔާގެ ފަޚުރުވެރި ތާރީހުގެ ވާހަކަ. 60އަކަށް އެތައް ކުދިންނާ އެކުގަ މި ސްކޫލް ފެއްޓިގެން ދިޔައީ. ފާއިތުވެ ދިޔަ ދުވަސްތަކުގަ ވަރަށް ބޮޑު އިސްކަމެއް ދެވިގެން ދިޔައީ، މާއްދާތައް ކިޔަވާ، މާއްދާތަކުން ދަރިވަރުން މޮޅު ނަތީޖާތައް ހޯދާ ކުރިއެރުމަށް. އެހެންނަމަވެސް، އަޅުގަނޑު ދަންނަވާލާ ހިތްވަނީ އެކިއެކި ހުނަރު، ގާބިލިއްޔަތުތައް ދިރިއުޅުމަށް ތައްޔާރު ކުރުމަށްޓަކާ ދަރިވަރުންނަށް ދޭންޖެހޭ ހުނަރާ ޢިލްމު އަޅުގަނޑުމެން މިހާރު މާ ބޮޑަށްވެސް ވިސްނަން ވެއްޖެޔޭ. މި ސަރުކާރުން މި މަސައްކަތަށް އަހައްމިޔަތުކަން ދިނުމުގެ ގޮތުން، މަތީ ސާނަވީ މަރުޙަލާގަ ދިވެހިރާއްޖޭގަ މުޅިން އަލަށް ވޮކޭޝަނަލް ހައި ސްކޫލެއް މިވަނީ ގާއިމްކޮށްފަ. މި ސްކޫލް ވެސް މި ފެށިފަ ވަނީ ގާތްގަނޑަކަށް 60އަކަށް ދަރިވަރުންނާ އެކުގަ. އަޅުގަނޑު މިއަދު މިތާނގަ އިންއިރުގަ މި ރިޕޯޓުން ފާހަގަ ކުރިއިރުގަ އަޅުގަނޑު ހިތަށް އެރީ އާ ސްކޫލެއް ހަމަ 60 ވަރަކަށް ކުދިންނާ އެކުގަ ފެއްޓިގެން ދިޔައިރުގަ ކީއްވެގެން ބާއޭ އަޅުގަނޑުމެންނަށް މި މަޖީދިއްޔާ ސްކޫލް ހޯދި ފަދަ ފަޚުރުވެރި ކާމިޔާބީއެއް އެފަދަ ހުނަރުވެރި ސްކޫލަކުން ވެސް ނުހޯދެންވީއަކީއޭ. މި މަޖީދިއްޔާ ސްކޫލް ހަގީގަތުގަ ވެސް ވެގެން ދާނީ އަޅުގަނޑުގެ ހިތުން އަޅުގަނޑުމެން މި ހުޅުވި ވޮކޭޝަނަލް ހައި ސްކޫލަށް ވެސް ހިތްހަމަޖެހުމެއް، އުއްމީދެއް، ކާމިޔާބެއް ހާސިލު ކުރެވިދާނެ ކަމުގެ އެންމެ ބޮޑު ވަސީލަތަށް ކަމާމެދު އަޅުގަނޑު ޝައްކެއް ނުކުރަން. މީގެ އިތުރުން ވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، 100 އަހަރަށް މަޖީދިއްޔާ ދާއިރުގަ އަޅުގަނޑުމެން ހަގީގަތުވެސް އަޅުގަނޑު މިނިސްޓްރީއަށް އައިއިރުގަ 100 އަހަރު ފާހަގަ ކުރުމަށްޓަކާ ކޮންމެސް ވަރެއްގެ ހަރަކާތްތަކެއް ތަރުތީބު ކުރެވިފަ ވީ ކަމުގަ ވިޔަސްމެ މާ ބޮޑު މަސައްކަތެއް ކުރެވިފައެއް ނުވޭ. ރައީސުލްޖުމްހޫރިއްޔާގެ ޚާއްޞަ އިރުޝާދާ އެކުގަ އަދި އަޅުގަނޑަށް ދެއްވި ޚާއްޞަ ގައިޑެންސާ އެކުގަ މަޖީދިއްޔާ ސްކޫލުގެ ހުޅަނގު ފަރާތުގަ އޮތް ޕާކިން ބިން ނަގާ، އެ ސްކޫލުގަ މަޖީދިއްޔާގެ 100 އަހަރު ރަމްޒު ކޮށްދިނުމަށްޓަކާ ޚާއްޞަ ބިނާގެ މަސައްކަތް މިހާރު މިވަނީ ފެށިފަ. ﷲގެ ވާގިފުޅާއެކުގަ އަޅުގަނޑުމެން އެންމެން މަސައްކަތް ކުރާނީ 100 އަހަރު ފުރެންވާއިރަށް އެ ބިނާގެ މަސައްކަތް ނިންމާ ހުޅުވާ އަދި ރައީސްގެ ވާހަކަފުޅުގަ ވިދާޅުވެފައިވާ ފަދައިން ޓެކްނޮލޮޖީގެ މުޅިން އާ މަރުޙަލާއަކަށް ދިވެހިރާއްޖޭގެ ކިޔެވުން ބައްޓަން ކުރެވިގެންދާނެ މުހިއްމު މަސައްކަތެއްގެ ގޮތުގަ އެ މަސައްކަތް ނިންމާލުން. އަޅުގަނޑުގެ ވާހަކަ މާ ދިގުކުރާކަށް ނެތީން. އެހެން ނަމަވެސް، ދަރިވަރުންނަށް އަޅުގަނޑު ދަންނަވާލާ ހިތްވަނީ، ތިޔަ ކުދިން ތައުލީމަށް ލޯބިކުރާ ކަމުގަ ވަނީނަމަ، އެންމެ މުހިއްމު ކަމެއްގެ ގޮތުގަ ތިޔަ ކުދިން ކުރަންވީ ކަމަކީ، ތިޔަ ކުދިންނަށް ކިޔަވާ ދެއްވާ މުދައްރިސުން ދެކެ ލޯބިވުމޭ. ތިޔަ ކުދިންގެ މަންމަޔާ ބައްޕަގެ ބަސް އެހުމޭ. އަދި ތިޔަ ކުދިންގެ މުޖުތަމަޢުގަ އުޅޭ އެންމެ ލޯތްބާ އިޙްތިރާމު ލިބޭ ޖެހޭ ދެރަ ނިކަމެތި މީހުންނަށް އިޙްތިރާމް ކުރުމާއެކުގަ، ޚާއްޞަ އެހީއަށް ބޭނުންވާ ބޭފުޅުންނަށް، ކުދިންނަށް، އެންމެހާ މީސްތަކުންނަށް ލޯތްބާ އިޙްތިރާމް އަދާކުރުމޭ. އަޅުގަނޑުމެންގެ ހިތުގަ ހަގީގަތުގަ ވެސް އެހެން އިންސާނުންނާ ދޭތެރޭގަ އުފެދޭ ކުލުނުވެރިކަމާ ލޯތްބާ އިޙްތިރާމުން މީހާގެ ހަގީގީ ތަޞައްވަރު ފެނިގެންދާނެ. އެހެންވީމަ މިއަދު ހުރިހާ ދަރިވަރުންނަށް މިކަމަށް ބާރުއެޅުމަށް އިރުޝާދު ދެމުން އަޅުގަނޑުގެ ވާހަކަ ނިންމާލަން. އަޅުގަނޑުގެ ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން މިކުރާ މަސައްކަތުގަ ބަރަކާތް ލެއްވުން. އަދި މަޖީދިއްޔާ ސްކޫލަކީ ދިވެހިރާއްޖޭގެ ހުރިހާ ސްކޫލްތަކަށް ނަމޫނާ ސްކޫލެއް ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. އަދި އަޅުގަނޑުމެންގެ މުދައްރިސުން މިކުރާ މަސައްކަތުގަ ބަރަކާތް ލެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޢިބުރަތާ ޙިކުމަތުން ފުރިގެންވި ޢިލްމީ ބަސްފުޅުތަކަކީ، އަޅުގަނޑުމެންނަށް ލިބިގެން ދިޔަ ވިޔަ ނުކުރެވޭ ވަރުގެ އަގުބޮޑު ހަދިޔާއެއް. އާދެ، ޤަރުނަކާ ގާތްވެފައިވާ މި ސްކޫލަށް ދިވެހި ދައުލަތުން ދެއްވާ ހާއްސަ އަހައްމިޔަތު ފާހަގަވެގެން ހިނގައްޖެ. ޝުކުރިއްޔާ ލޮބުވެތި މިނިސްޓަރ. ކުރިއަށް ދެން އޮތީ ދަރިވަރުންގެ ހުށައެޅުމެއް. ބައްލަވާލައްވާ. ފަނާރޭމީ، ރަންދޯދިލާ، ސަލާހިޔަ ސަނިޔަ މަޖީދިއްޔަ ރޫހުންދިރާ، މީ ނޫރާނީ، ދަންމަރު އުޖާލާ، ފުނޫނާ އިލްމާ ދިވެހިރާއްޖޭގަ ފަތުރާ. މަޖީދިއްޔާ ނަން ވިދާލާ، އިޖާބީ ހިދުމަތުގަ ވީ ހިނގާށޭ މަޖީދިއްޔާ. މި ޖޯރުން ވީ މޭ ފުރާލާ، މި ޖާނާ ލޭ ގައުމަށްޓަކާ ދޭށޭ މަޖީދިއްޔާ. ތާރީހު މި ނަން ފަވާލާ، ކުރެވޭ 27 ހިޔާ، ޝަރަފާ ރުކަޔާ އަމުނާލާ، ދަރީންނޭ މަޖީދިއްޔާ، މާޒީގެ ކާމިޔާބީ ބަލާގެން، އަޒުމެއް ހިފާނީ ކުރި ހޯދަން، އިއްޒަތުގެ ސަފު ދައްކާ މިސާލުން، އަމާޒުން ދާނީ މި މަޖީދީ، މަޖީދީ، ރުމޫޒު ރަތްވި އުރާލާ ދާނީ އޭ ވައްލާ. ވިދާދިޔަހެން މާޒީގަ ވާދަގަ ފުނަކާނެ މަދޮއްޓާ ކެލަބެއްޔާ ފިދާވާނީ ޣާޒީގަ އަދު ހުރަވީ ޣާޒީ ޝަހީދު އަލީ ސިކަންދަރިއްޔާ. ނުދާނެހެން މަގުން ދީލާ އަދާ ތަހުޒީބާއި ތަރައްޤީއާ މަޖީދިއްޔާ. ގަދަރު ޖީލުން ދެމުން ޖީލާ އޭ ދަރިންނޭ އާރުލާށޭ މަޖީދިއްޔާ. ހިއްސާވާހާ އެންމެން އާދޭ، ރެއްސޭ މި ތަންދޭ ހިޔާ، އުސްހާ ކުންނަކަން ހަރާދޭ، އިސްވާރުން މަޖީދިއްޔާ، މާޒީގެ ކާމިޔާބީ ބަލާގެން، އަޒުމެއް ހިފާނީ ކުރި ހޯދަން، އިއްޒަތުގެ ސަފު ދައްކާ މިސާލުން، އަމާޒުން ދާނީ މި މަޖީދީ، މަޖީދީ، ރުމޫޒު ރަތްވި އުރާލާ ދާނީ އޭ ވައްލާ. ވިހުރާ ރަތް ފެއްސާ ދޭ މަޖީދިއްޔާ، ފަޚުރާ ފޯރިޔާ ވަޙްދަތުގަ، އާ ހިތްވަރާއި ޖަޒުބާތުގަ. ތާރީހު މި ނަން ފަވާލާ، ކުރެވޭ 27 ހިޔާ، ޝަރަފާ ރުކަޔާ އަމުނާލާ، ދަރީންނޭ މަޖީދިއްޔާ، މާޒީގެ ކާމިޔާބީ ބަލާގެން، އަޒުމެއް ހިފާނީ ކުރި ހޯދަން، އިއްޒަތުގެ ސަފު ދައްކާ މިސާލުން، އަމާޒުން ދާނީ މި މަޖީދީ، މާޒީގެ ކާމިޔާބީ ބަލާގެން، އަޒުމެއް ހިފާނީ ކުރި ހޯދަން، އިއްޒަތުގެ ސަފު ދައްކާ މިސާލުން، އަމާޒުން ދާނީ މި މަޖީދީ، މާޒީގެ ކާމިޔާބީ ބަލާގެން، އަޒުމެއް ހިފާނީ ކުރި ހޯދަން، އިއްޒަތުގެ ސަފު ދައްކާ މިސާލުން، އަމާޒުން ދާނީ މި މަޖީދީ، މަޖީދީ، ރުމޫޒު ރަތްވި އުރާލާ ދާނީ އޭ ވައްލާ. ޝުކުރިއްޔާ. އާދެ، ދަރިވަރުންގެ ހުނަރުން ފުރިގެންވާ މި ހިތްގައިމު ހުށައެޅުމުގެ ލަވަ ހައްދަވައިދެއްވީ އަލްފާޟިލް ޙަމްދޫން ޙަމީދު. ލަވައިގެ މިއުޒިކް އަދި ރެކޯޑިން ހައްދަވައިދެއްވީ އަލްފާޟިލް ޝައްމޫން ޙަމީދު. މި ދެބޭފުޅުންނަށް ނުހަނު އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު މިވަނީ ނިމުމަކާ ހަމައަށް އައިސްފަ. ރަސްމިއްޔާތު ނިމިގެން ދާނީ ސްކޫލް ލަވައިން. އެންމެހާ ބޭފުޅުން ލަވައިގަ ބައިވެރިވަޑައިގެން ދެއްވުން އެދި ދަންނަވަން. މަޖީދީ، މަޖީދީ ފަޚުރުވެރިޔާ، މަޖީދިއްޔާ ނޫރުން ތަނަށް އަލިކުރާ، ފުރާށޭ ދަރީން އުލޫމުން ހިތާ، ކުރާށޭ ފިދާ ޖާނު ވަޠަނަށްޓަކާ، މި މަތިވެރި ޢިލްމީ އިމާރާތަކާ، އެދޭނީ ޙަޔާތާ އުޖާލާކަމާ. މަޖީދީ، މަޖީދީ ފަޚުރުވެރިޔާ، މަޖީދިއްޔާ ނޫރުން ތަނަށް އަލިކުރާ، ދިރޭ ރޫޙު ޣާޒީ ޝަހީދު ޢަލީ، ނެރޭ ޖޯޝު ހުރަވީ މި އިސްކަންދަރީ، މުރާދަށްޓަކާ ގެނުވި އިލްހާމުގަ، ކުރާނީ ޖިހާދޭ މި އުއްމީދުގަ. މަޖީދީ، މަޖީދީ ފަޚުރުވެރިޔާ، މަޖީދިއްޔާ ނޫރުން ތަނަށް އަލިކުރާ. މަޖީދީ، މަޖީދީ ފަޚުރުވެރިޔާ، މަޖީދިއްޔާ ނޫރުން ތަނަށް އަލިކުރާ. މިހާ ހިސާބުން މި ހާއްސަ ރަސްމިއްޔާތު ނިމުނީ. އުފާވެރި ބާއްޖަވެރި ދުވަހަކަށް އެދެމުން ވަކިވެލަން. ވައްސަލާމް ޢަލައިކުމް. ބަރަކާތްތެރި ދުޢާއެއް ކުރެވިގެން ދިޔަ. މަޖީދިއްޔާގެ ތާރީޚު ފެނިގެންދިޔަ ރިޕޯޓަކީ ވަރަށް ހާއްސަ މުހިއްމު މައުލޫމާތުތަކެއް ސްކޫލްގެ ތާރީޚާ ބެހޭގޮތުން އެނގިގެން ދިޔަ. ހަމަ މިއާއެކު ލޮބުވެތި ޕްރިންސިޕަލް ފާހަގަކުރެއްވި މަޖީދިއްޔާގެ ދަރިވަރަކަށް ވުމުގެ މުހިއްމުކަން އަދި އެއީ ކިހާވަރެއްގެ ފަޚުރެއްކަން މިނިސްޓަރުގެ ޙިކުމަތްތެރި ވާހަކަފުޅުގަ ފާހަގަކުރެއްވި. ދަރިވަރުން ޢިލްމު އުނގެނުމާ އެންމެ މުހިއްމު އެއްކަމަކީ މުދައްރިސުންދެކެ ލޯބިވުން ކަމުގަ ފާހަގަކުރެއްވި. ދަރިވަރުންގެ ހުށައެޅުން އެހާމެ ފުރިހަމަ. އަދި ރަސްމިއްޔާތު ނިމިގެން އެދިޔައީ ސްކޫލް ލަވައިން. މިހާ ހިސާބުން މި ޖަލްސާ ނިމުނީ. އައްސަލާމު ޢަލައިކުމް.